พี่น้อง จบลงแล้ว คดีหวยอลเวงของป้าขยันจังหวัดสุโขทัย โอ้ย ลุงเดชออกมาเปิดเผยแล้ว เป็นผู้เอาหวยรางวัลที่ 1 ของป้าขยันไปเผาถิ่มเองพะนะว่า โอ้ย เนาะ ช่างเป็นไห้ เผาหวยรางวัลที่ 1 6 ล้านบาท เจ้าคิดได้จังใดพี่น้องเอ๋ย โอ้ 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 ช่างเป็นไห้ จังสี่แล้ว จังสี่แล้ว ความโลภมันบังตาเนาะ ย้อนพูดความหลังเปียบแป๊บหนึ่ง ป้าขยันนี่ไปซื้อหวยมาสามใบจากเจ๊แห้ง แผงของเจ๊แห้ง ทุกงวดนี้แกไม่ได้ตรวจเองหรอก เพราะว่าแกตรวจไม่เป็น ก็เลยไปให้ป้าข้างบ้าน คนข้างบ้านตรวจให้ งวดนั้นก็เหมือนกัน หลังจากหวยออกวันที่ 1 มิถุนายน พี่น้องเอ๋ย ป้าก็เอาไปให้ป้าแหววข้างบ้านตรวจให้ เวลาประมาณทุ่มหนึ่ง สามใบ พอแต่ตรวจปุ๊บ ป้าแหววว่า โอ้ย ป้าขยันถูกรางวัลที่ 1 ป้าขยันถูกรางวัลที่ 1 โดดกอดป้าขยันพะนะว่านั่นน่ะ บัดที่นี่ อันผู้ตรวจนั่นน่ะ ป้าแหววก็เลยบอกว่า เว้าเอาไว้นำข่อยนี่ล่ะ อย่าสิเอาไปเถาะ มันสิเสีย มันสิถืกขโมยลักพะนะว่า ข่อยสิรักษาให้ มื้ออื่นเช้าข่อยสิพาไปแจ้งความ ไปลงบันทึกประจำวันพะนะว่าน่ะ ด้วยความซื่อ ลาวก็เลยเอาหวยไว้กับป้าแหวว ป้าขยันน่ะ ป้าขยันน่ะ พอแต่เช้าตื่นมืนตามา บัดนี้ 7 โมงเช้า พี่น้องเอ๋ย ออกมาเอาหวย บัดแต่มาพ้อหวยปุ๊บ เขาผ่อนบอกว่า เจ้าเลขเจ้าบ่ถืกดี รางวัลที่ 1 น่ะ ตัวหนึ่งมันผิดไปตัวหนึ่งพะนะว่านั่นน่ะ แล้วเขาก็ขยำถิ่มไป พี่น้องเอ๋ย โอ้ย บัดนี้ลาวก็คิดว่า เอ๊ะ คือเป็นซะนี่ ลาวก็เลยไปซื้อใบ ซื้อกระดาษน่ะมาตรวจเอง หลังจากตรวจเองปุ๊บ ลาวสงสัย ลาวไปถามเจ๊แห้ง เจ๊แห้งซึ่งเป็นคนขายลอตเตอรี่ให้กับป้าขยันเนี่ย บัดนี้เจ๊แห้งก็เลยพามาค้นถังขยะที่เขาบอกว่าเขาเอาทิ้ง พี่น้องเอ๋ย ในถังขยะลอตเตอรี่สามใบ กลับเห็นแค่สองใบ ใบหนึ่งที่คาดว่าถูกรางวัลที่ 1 น่ะ ไม่รู้หายไปไหน พี่น้องเอ๋ย จนว่าได้ไปออกรายการโหนกระแส เขาเจ้าก็เอามาเว้ามาซักมาถามกัน พี่น้องเอ๋ย บัดนี้ลุงเดชซึ่งเป็นสามีของป้าแหวว โทรมารายการของคุณหนุ่มโหนกระแสบอกว่า ป้าแหววไม่ได้ตรวจนะ วันที่ 1 ไม่ได้ตรวจ เย็นวันที่ 1 ป้าแหววไม่ได้ตรวจ ผมเป็นคนตรวจเอง ลุงเดชว่าซั่นนะ ตรวจให้ป้าขยันในเช้าวันที่ 2 ป้าขยันเอาลอตเตอรี่มาให้ผมตรวจสามใบ ผมก็กดกดกดให้ต่อหน้าแกเลย ให้แกดูด้วยเลย มันขึ้นคำว่าไม่ถูกรางวัล ผมก็คืนให้แก ว่าซั่น ผมไม่ได้เอาไว้ เรื่องว่าไปเจออยู่ถังขยะ ผมไม่รู้ว่าไปเจอยังไง เพราะว่าผมคืนให้แกหมด ว่าซั่น อันนี้ลุงเดชว่า ลุงเดชว่า จากนั้นผมก็ไม่สนใจ ผมก็เมี้ยนพาข้าวมาพาน้ำกับเมียผม เพราะเมียผมกำลังนั่งกินข้าวอยู่ พะนะว่านะ เว้าในรายการคุณหนุ่มโหนกระแส คุณหนุ่มก็ว่า เอ๊ะ คุณยืนยันนะว่าคุณพูดอย่างนี้เป็นอย่างนี้นะ ถ้าคุณทำผิดจริงคุณติดคุกนะ ว่าซั่นนะ ผมเข้าใจ ว่าซั่น ลุงเดชก็ได้ พี่น้องเอ๋ย บัดนี้ก็เขาเจ้ากับ อุ้ย เป็นข่าว เป็นข่าวดังพอสมควร พี่น้องเอ๋ย เพราะว่าเจ๊แห้งก็ยืนยันว่าแกถ่ายสำเนาลอตเตอรี่แกไว้ทุกวันทุกวัน ในแผงแกน่ะ มีถูกรางวัลที่ 1 จริง และเป็นเลขท้ายที่แหละซื้อไป ว่าซั่นว่านะ เพราะมันเป็นเลขท้ายใบนั่นแกถ่ายไว้ พี่น้องเอ๋ย บัดที่นี่เขาก็เลยถามหา อ้าว ว่าป้าขยันบ่ถืกลอตเตอรี่ แล้วลอตเตอรี่รางวัลที่ 1 อยู่ในแผงของเจ๊แห้งมันหายไปไหนบัดเนี่ยนะ คันบ่ถืกนะ ลอตเตอรี่หายไปไหน ใบนั้นบ่ว่าสิอยู่นำผู้ใดก็ตามซ่าง ตอนนี้เขาไปอายัดที่กองสลากแล้ว ไม่สามารถขึ้นรางวัลได้ พี่น้องเอ๋ย แต่มันบ่จบส่ำนั้นเด้ บัดนี้เนี่ย เขาก็ต้องเอิ้นผู้ต้องสงสัยไปสอบไปถามเนาะ ตำรวจเอิ้นลุงเดช เอิ้นป้าแหววไปสอบไปถาม พี่น้องเอ๋ย ในที่สุด ลุงเดชก็เปิดเผยความจริงว่า ลุงเดชเป็นคนเอาด้วยความละโมบ พี่น้องเอ๋ย คิดอยากได้ลอตเตอรี่ของป้าขยัน พี่น้องเอ๋ย ลุงเดชก็เลยบอกว่า มันไม่ถูกลอตเตอรี่ บัดนี้ก็เลยเอาลอตเตอรี่เขาเจ้าไว้ ผลสุดท้ายแล้ว ย่านมันมีปัญหาก็เลยไปเผาถิ่ม พะนะว่าพี่น้องเอ๋ย เผาเงิน 6 ล้านถิ่ม คิดได้จังใดพี่น้อง อุ้ย ตาลิตน มีคนตายแต่คนตาลิตนป้าขยัน พี่น้องเอ๋ย บัดนี้นักข่าวก็รุมถามว่ามันเป็นยังไง จะบอกอะไร จะขอโทษป้าขยันไหม ว่าซั่น ไมค์แต่ละโตสางลางอยู่จั่งซี้ล่ะ ตกลงป้าแหวววันที่ 1 ได้ตรวจลอตเตอรี่ให้ป้าขยันไหม ป้าแหววบ่ตอบจักคำ พี่น้องเอ๋ย โอ้ย ความละโมบโลภมากมันบังตาเนาะ อยากได้ของผู้อื่น ลุงเดชนั่นก็ด้วยเข้าใจว่านิสัยป้าขยันเนี่ย เราก็เป็นคน โอ้ย ไม่ ยังไงล่ะ เป็นคนซื่อๆ นะ ก็คิดว่าเป็นคนลักษณะป้าขยันนั่นแหละ ก็คิดว่าป้าขยันคงลืมไปแล้วแหละ ว่าตัวเองถูกรางวัลที่ 1 บัดบ่ลืมติล่ะ มื้อเช้าลาวมา พอแต่ลาวมาก็เลยทำท่าตรวจ ทำท่าตรวจว่าบ่ถืก พี่น้องเอ๋ย เจ้าของเอารางวัลที่ 1 ไว้ ว่าแต่ข่าวดังออกฮอดโหนกระแส โอ้ย ฮ้อนฮนทะด้นทะการ เอาไว้บ่ได้แล้วเนาะ ย้านตำรวจจับ เอาไปเผาถิ่ม พะนะว่านั่นน่ะ เอ้ย บัดนี้เนี่ย หลายคนก็เลยสงสัยว่า เอ๊ะ ถ้าลอตเตอรี่มันถูกทำลายเนี่ย ป้าขยันยังมีสิทธิ์จะได้รับเงินรางวัลไหม พะนะว่านั่นน่ะ มีคนก็ไปนำความคดีเก่าๆ บอกว่าศาลฎีกาเคยพิพากษาให้ว่า ถ้ายืนยันได้ว่าคนนี้คือเจ้าของลอตเตอรี่จริง ศาลฎีกาก็จะสั่งให้กองสลากจ่ายเงินให้กับคนนั้น เขาเจ้าก็เลยเป็นกำลังใจให้ป้าขยันว่าป้าขยันเป็นตาสิได้เงินรางวัลอยู่ดอก พะนะว่านั่นน่ะ อุ้ย เว้านำเขาได้ศูนย์ พ่อใหญ่เดชเนาะ หรืออยากได้ของผู้อื่นสร้างเป็นให้ ชั่วให้ เพิ่นบอกว่าเพิ่น เรื่องนี้ผมทำคนเดียวนะ ไม่เกี่ยวกับเมียผม ว่าซั่นว่าน่ะ ก็บ่รู้ว่าสิมีการสมรู้ร่วมคิดบ่ เพราะว่าตำรวจก็ต้องเอิ้นป้าแหวว ผู้เป็นเมียมาสอบถามปากความอีกรอบหนึ่ง พี่น้องเอ๋ย เสียงคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ